పసిపాప పలుకుల్లా ప్రతిధ్వనించే నీ పరిచయం చందనమద్దిన చంద్రబింబం నీ చిరుదరహాసం కవితల కందని కమ్మని అనుభవం నీ దర్శనం అభయమిచ్చి ఆదరించే అమ్మతత్వం నీ సన్నిధాన తనివి తీరని తన్మయత్వం చరాచర జగత్తు కోరే శరణం నీ చరణం శరణం నీ చరణం హృదయం ఆలయం చేసిన తరుణం హృదయం ఆలయం చేసిన తరుణం కామక్రోధం కనుమరుగు చేసే నామం సాయి నామం భక్తి భావం పదిలం చేసే నామం సాయి నామం అసూయా ద్వేషం శిథిలం చేసే నామం సాయి నామం అనునిత్యం స్మరించి తరించే నామం సాయి నామం ఓంకారానికి శ్రీకారానికి మరు రూపం సాయిరా ప్రణవానికి ప్రళయానికి ప్రతిరూపం సాయిరా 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 ఆకలి తీర్చేందుకు అమ్మవి కాదు సరిదారిన నడిపేందుకు నాన్నవి కాదు బాధ్యత తీసుకున్న అన్న తమ్ముడు అసలే కాదు బాధ పంచుకునేందుకు నేస్తం కాదు ద్వేషించేందుకు నువ్వు శత్రువు కాదు శిక్షణ ఇచ్చేందుకు గురువు కాదు తప్పించి శిక్షించేందుకు దైవం కాదు మన్నించేందుకు మనిషికి ఆ గుణం లేదు నీడలా అనుసరించేందుకు నా తోడువు కాదు నా మనసు దోచుకున్న నా వానివి కాదు నా వానివి కాదు ఏమవుతావని ఎంచెన చేస్తే ఏమవుతావని ఎంచెన చేస్తే మినహాయింపుగా మిగిలిన మధురానుభూతిగా తోచే
నా మధురానుభూతిగా తోచే సాయిరాం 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 సాయిరాం. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.